ముఖ్యమంత్రి గారికి ముందస్తుగా జన్మదిన శుభాకాంక్షలు. ముఖ్యమంత్రి కేసీఆర్ జన్మదిన వేడుకల్లో భాగంగా ఇండియన్ రెడ్ క్రాస్ సొసైటీ ఆధ్వర్యంలో రక్తదాన శిబిరం రక్తదానం చేసిన ఎమ్మెల్యే. ముఖ్యమంత్రి కేసీఆర్ జన్మదిన వేడుకల్లో భాగంగా టీఆర్ఎస్ రాష్ట్ర కమిటీ పిలుపు మేరకు ఎమ్మెల్యే డాక్టర్ సంజయ్ కుమార్ నిర్వహణలో ఇండియన్ రెడ్ క్రాస్ సొసైటీ ఆధ్వర్యంలో రక్తదాన శిబిరం నిర్వహించారు. జిల్లా ప్రధాన ఆసుపత్రిలోని బ్లడ్ బ్యాంకులో ఏర్పాటు చేసిన ఈ కార్యక్రమంలో ఎమ్మెల్యే డాక్టర్ సంజయ్ కుమార్ రక్తదానం గావించగా ఆసుపత్రి ఆర్ఎంఓ డాక్టర్ రామకృష్ణ, మున్సిపల్ చైర్పర్సన్ డాక్టర్ భోగ శ్రావణి ప్రవీణ్, ఇండియన్ రెడ్ క్రాస్ సొసైటీ జిల్లా కమిటీ కార్యదర్శి మంచాల కృష్ణ, సభ్యులు సిరిసిల శ్రీనివాస్, బొడ్ల జగదీష్, ఎస్సీ ఎస్టీ అట్రాసిటీ కమిటీ సభ్యులు టీవీ సూర్యం, దుమాల రాజ్కుమార్, పార్టీ నాయకులు దావా సురేష్, పట్టణ పార్టీ అధ్యక్షుడు గట్టు సతీష్తో పాటు కార్యదర్శి ఆనందరావు, మున్సిపల్ వైస్ చైర్మన్ గోలి శ్రీనివాస్, వివిధ వార్డుల మున్సిపల్ కౌన్సిలర్లు, పార్టీ నాయకులు, పట్టణ పార్టీ ప్రతినిధులు, సభ్యులు పలువురు పాల్గొన్నారు. రేపటి సందర్భంలో నిన్నటి నుండే సేవా కార్యక్రమాలు ప్రారంభించడం జరిగింది. దాంట్లో భాగంగా నిన్న నాయకులు, కార్యకర్తలు వివిధ వృద్ధాశ్రమంలో, హాస్పిటల్లో అన్నదాన కార్యక్రమం, అన్నపూర్తి కార్యక్రమం చేయడం జరిగింది. ఈనాడు మా పార్టీ వర్కింగ్ ప్రెసిడెంట్ అదేవిధంగా జిల్లా అధ్యక్షులు ఆదేశం మేరకు రక్తదాన శిబిరాలు ఏర్పాటు చేయడం. దాంట్లో భాగంగా జగిత్యాల నియోజకవర్గంలో ఈనాడు మా యువత అంతా కూడా రక్తదానం చేయడానికి ముందుకు వచ్చింది. నేను కూడా ఈనాడు ఈ సందర్భంలో జగిత్యాల ప్రభుత్వ ఆసుపత్రిలోని రెడ్ క్రాస్కి సంబంధించిన బ్లడ్ బ్యాంక్లో రక్తదానం చేయడం జరిగింది. చాలా మంచి ఆలోచన. మా పార్టీ నాయకత్వం ఆలోచించిన ఈ రక్తదానం అనేది. ఎందుకంటే రక్తదానం వల్ల, రక్తం వల్ల ఎన్నో ప్రాణాలు కాపాడబడతాయి. ఈ మధ్యకాలంలో కేసీఆర్ గారి దూరదృష్టితోటి కేసీఆర్ కిట్ పెట్టడం వల్ల ప్రభుత్వ ఆసుపత్రిలో చాలా ప్రసవాలు, ఆపరేషన్లు జరుగుతూ ఉన్నాయి. ఆ సందర్భంలో రక్తం చాలామందికి అవసరం ఉంటుంది. దానికి ఇది ఎంతగానో ఉపయోగపడుతుందని చెప్పి నేను భావిస్తూ ఉన్నా. ఈనాడు నాతో పాటు రక్తదానం చేయడానికి ముందరికి వచ్చిన జగిత్యాల నియోజకవర్గ నాయకులకు, కార్యకర్తలందరికీ కూడా హృదయపూర్వక ధన్యవాదాలు తెలియజేస్తున్నాం. అదేవిధంగా గౌరవ ముఖ్యమంత్రి గారికి ముందస్తుగా జన్మదిన శుభాకాంక్షలు. వారు నిండు నూరేళ్ళు ఆయురారోగ్యాలతో ఉండి ఎంతో కష్టపడి తెచ్చిన తెలంగాణను ఈరోజు ఎంతో గొప్పగా పాలిస్తూ ఉన్నారు. బీద బడుగు బలహీన వర్గాల కోసం, అదేవిధంగా ఒకవైపు అభివృద్ధి, రెండో వైపు సంక్షేమం, రెండు కళ్ళలాగా తీసుకుంటూ శాంతి భద్రతలను కూడా పూర్తి స్థాయిలో పరిరక్షించుకుంటూ వాళ్ళ తెలంగాణ రాష్ట్రాన్ని దేశంలోనే అగ్రగామిగా నిలిచారు. వారు నిండు నూరేళ్ళు ఆయురారోగ్యాలతో ఉండాలని చెప్పి ఆ భగవంతుని ప్రార్థిస్తూ జై హింద్, జై తెలంగాణ, జై కేసీఆర్, కేసీఆర్ గారి నాయకత్వం.